নমস্কার। জাস্ট নিউজ 24 প্রদীপ সিংহ ইউটিউব চ্যানেলত্ত। আজি নবমীর শুভেচ্ছা জানিয়া আজিকার জেএস পৌ পেজ বারো প্রদীপ সিংহ ইউটিউব চ্যানেল। আজিকার এ ভিডিওগর মারফতে মাছুঘাটে কিসাদে পূজাহান আরম্ভ অইল, ঔগর ব্যাকগ্রাউন্ড ইতিহাসহান মুঙে কিসাদে কিসাদে আমার বুজনেতাই মাছুঘাটে পূজাহান আরম্ভ করলা। পয়লা এগো আরম্ভ করতে প্রথম উদ্যোক্তাগ অজিত সিংহ। আজি তার কথাত্ত আমি হুনেইতাঙাই, লগে আনন্দমোহন সিংহ লগে আসি। তানুর পূজার মালঠেপে তানুর লগে আমার এ সদ্য বুজনেতার লগে বইয়া আলাপ আলোচনাত হারপানি অকরেল যে পয়লা মাছুঘাটে 2061-62 সানেত্ত আরম্ভ অসে পূজাহান। পয়লা যেবাকা উদ্যোক্তা ঔতাই যেবাকা আরম্ভ করেছিলা, উপেই বুজনে এহান করানি না দেছিলা। তানুর ভিতরে আছে আমার ঔ সময় খ্যাতিনামা বুজন অইলতাই তনু কীর্তনী, পিছেদে বারো আছেতাই জয়ন্ত সিংহ, অবিত বারো শিক্ষক মহেন্দ্র সিংহ। তানু এতা মাতিয়া না দেছিলা, কারণ পূজাহান আমারতা নাগই, এহান সাধারণত বাঙালি সমাজে মানতারাহান, আমার পূজাহান নাগই মাতিয়া তানু বাধা দেছিলা। তথাপিও এ উদ্যোগ এতাই ঔতার সম্মুখীন করিয়া আজি এ মণ্ডপ এগত, অর্থাৎ শ্রী শ্রী গোবিন্দজি, মাফ করবেন, শ্রী শ্রী রাধা মাধবজি মন্দিরে পয়লা পূজাহান আরম্ভ করানির মিটিংহান করেছিলা, করিয়া পূজাহান তানুর কতগর উদ্যোক্তার লগে বইয়া ডিসিশন লইয়া মহেন্দ্র সিংহ পয়লাকার এ পূজাহানর সভাপতি আছিল, শিক্ষকগ, সেক্রেটারিগো আছিলতাই অজিত, অবিত লগে গাঙর নিশিকান্ত, এতাই আরম্ভ করেছিলা 2061 সনে। আজি ঔ পূজাহান কিসাদে করে আরম্ভ করেছিলা, ঔহানর ইতিহাসহান আমি হুনেদিক বুজনর আজি মুঙামুঙি অনুষ্ঠান আহান বা পূজার মণ্ডপে বইতে আলাপ আলোচনা করতে হুনেদিক। ধন্যবাদ। চান্দাহান কতিলো আরম্ভ অছিল? কমিটিকা 20 টাকা। ও। কমিটিকা 20। কমিটিকা 20। 20 টাকা। 20 টাকা চান্দা। আর বাকি যে যেতা পারে। যেতা পারে। 5 টাকা, 10 টাকা, 2 টাকা, যেগই যেতা দিতরা ঔতা তো কম করিয়া, এরে মাতিয়া অজিত কাকা কাছে লেংকা হানে, হ্যাঁ। পূজা, দুর্গা পূজাহান করিয়া আনলো তা। দুর্গা পূজার করানির অর্থহান অইলতাই কিহান বুললে কি? আগেদে আমার গাঙর শৌ এতা, খেওয়া লালো লালো, টাউনে গিয়া, হিন পেইলা। পূজা চেইলাগা সময় অনাত, খানি হিন পেইলা, ঘরে আইয়া ফিরিয়া আহানি নুয়ারলা, কিতা করানি নুয়ারলা, অনেক সময় শহরে গিয়াও, হ্যাঁ, মানুর খানি কথা বার্তা হুনানি লাগে। কিয়া বুললেতে, ঔ সময়তে আমিতে মাটি ডাঙর অছিগো, গাঙ অইয়াও, মানে, পূজাহান আমার গুরুজন এতাই, বাকা মাতিয়াতে আমার গুরুজন এতাই, অজিত কাকা কাছি, দুন্দুরুং দা কাছি, বারো গিয়া নিশিকান্ত মামা কাছি এতাই পূজাহান করিয়া গেলাগা হানতে। তানুর লগে আমিও সহযোগিতা থইলাং, সহযোগিতাতে কিসাদে থইলাং, কিতা ইয়ারি, কিতা আনানি লাগে, কিতা করানি লাগে, কামর সিজিলে হান। হারপেইলে, পরিজনে তাই কামর সিজিলান দে হইলে আমি দাবি লাংতা। নৌবান লাংতাই। হ্যাঁ। এরে তারাপুরে। হ্যাঁ। চক্রবর্তী। চক্রবর্তী, হ্যাঁ, পরিবার আর আছে, হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ। তো নৌবান লাংতাই, মানে এখানে আর পলি। ও, ঘাটেদে। ঘাটেদে, নৌলগিয়া। কিন্তু পূজা বহানির পিছেদে বুজনেতা হাবি আইলা। আইলা। ও। এসাদে করিয়া দুর্গা পূজাহান করিয়া আজি পর্যন্ত এই কন্টিনিউয়েশন চলেছে। এর পিছেদে, এই কাকা কাকি এতার পিছেদে আমার কাকারও জেঠা অইতই, বারো গিয়া আমার তাতে বহু জেঠা জেঠি, শ্রীপদ দা। হ্যাঁ, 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 শ্রীপদ, শ্রীপদ। হ্যাঁ। শ্রীপদ দা এগো ডাঙর পূজাহানাত তা না করলেও কিন্তু বড় ইন্টারেস্ট মানু। হ্যাঁ, তা নাগই, বাক্কা কতক সেক্রেটারি দিয়া সারিয়া তাও পূজাহান করিয়া গেলগাগো। আমি তারে সবসময় ইয়ো করলাং, গাইড দিয়া। তার ইয়া থাকলো আমি কুংগইলে কিতা করানি লাগে, দাবদানি লাগে, বা কিহান করানি লাগে, তার কাপড় আমি সবসময় ইয়ো করলাং। এরে সাথে করিয়া দুর্গা পূজা। Assistant engineer. আজি ঔসাদে করিয়া দুর্গা পূজা। হ্যাঁ, হ্যাঁ। দুর্গা পূজাহানরে সাজিয়া আনিয়া, এ আজিকার এ পরিস্থিতিত উবাইতা। হ্যাঁ। 2025-এ। 25-এ আইয়া পড়িলা। আচ্ছা, 61-ত্ত অইলে 40, 50, 60। 50, 60, 65 বছর, 64 বছর। 64, ঔতার আগে আমারতা পূজা না অসে, গাঙে না অসে। ঔতার আগে তে নেয়সে, নেয়সে মানতে, গাড়িতে, সেনাতে মোটামুটি হানতে আর কিতা বুঝনর নেই হান না। হানতে আগে তে পূজাহান আমার হিন্দুর মণিপুরী পূজা নাগই, হিন্দু পূজা নাগই বুলিয়া সাবে ইয়ে করলা। কিন্তু পূজাতেও হিন্দু, হিন্দু ইয়ে করতরাতা। হ্যাঁ। অর্থাৎ বাঙালি সমাজে খানিয়া হানিও করিয়া করতা হানতে। ঔতারকা আমার দুজনে তাই খানিয়া হানি করলাতা। কিন্তু শেষ পর্যন্ত হাবিগি, হ্যাঁ, হাবিগি এক, হ্যাঁ। পূজা অইয়া কিতা করিয়া আমি পূজাহান করিয়া। হাবি তিলইয়া করলা। হ্যাঁ। অর্থাৎ আমার মাসুঘাট এলাকাগত পয়লা পূজাহান এপেই অইল পাউরি। এরে এপেই। এরে সাধারণত দাসপাড়া কিতা কিতি এহানাত না অসে, এপেই পয়লা ইলা। পয়লাহান মাসুঘাট এলাকাত পয়লাকার পূজাহান। ঠিক। মানে আস্তা জাতি এতার ভিতরে পয়লা, হিন্দুর ভিতরে পয়লা। ঔ সময়তে কথা অইল, কিতা ওরে দাসপাড়ার মাসুঘাট ওরে, তাতে হ্যাঁ, হ্যাঁ। ও আনলো তানু, তার মা ইয়ো করে আমি ওয়ান তানু, তানু, রাখাল করি, হান করি, হ্যাঁ, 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 হ্যাঁ। ও,